그렇지. 이거 뭐 걸려요. 아, 이게 걸리구나. 이게 왜 걸리지? 이게 걸렸구나. 그래서 이거 이제 와이어를 끼워야 돼. 끼우고 수리를 해야 돼요. 이 리턴 줄이라고 그러죠, 이게. 리턴 줄이라고 그러는데 이게 다 풀려 그랬어요. 다 풀려가지고 가만히 끼다 보니까 나도 헷갈려. 아, 이거 줄 끊어. 이게 끝에 이것도 떨어져 버려. 아, 망했네. 씨. 아, 이 와이어 줄을 끝을 이렇게 만들었어요. 재활용을 했으면 되겠어요. 이거는 이제 줄을 걸어야 되는데 이것도 힘들어요, 이게. 그래서 이걸 이렇게 그려야 되니까 이걸 이제 줄을 몇 번 감아야 돼. 자, 이거 한번 해보겠습니다. 그러면 부분을 여기다 집어넣고 해보겠습니다. 이게 풀리면 안 돼요. 풀리면 줄이 다 헝클어져 버리니까 얘는 무슨 일이 있어도 소용되면 안 돼. 일단 완전히 감길 때까지. 제가 됐나요? 이게 들어가야 돼. 이거 들어가야 되는데 이 튀어나오면 안 돼. 아, 들어갔어. 이렇게 확실하게 들어가고 이렇게 왔다가 이렇게 가야 되는데 줄이 이 정도 남죠. 그러니까 이게 감겨야 돼요. 이게 감겨야 되는데 그러니까 이렇게 되면 안 되죠. 이걸 감아야 됩니다. 이게 뒤에 거보다 앞에 게 감는 게 더 힘들어요. 이게 원래 툴이 다 있어요. 감는 툴이 있는데 그걸 사용하지 않고 우리는 이렇게 작업을 해왔기 때문에 그런다고 뭐 조금 시간은 걸릴지 몰라도 그래서 한 번 더 감아야 되겠죠. 줄을 다 타야 됩니다.
정리해야 되는데 우리 경상도 뭘 홀치인다 그래. 될란가 모르겠네. 한번 해보겠습니다. 이게 탁 튀면 그냥 작업이 다 돌아오면 타고 돼요. 자, 이게 텐싱이 있어서 이게 줄이 여유가 있어요. 근데 어우 씨 이게 빡빡할 것 같네. 야 씨 이거 안 되는데. 아이고. 이렇게 줄 길을 잘 맞춰야 됩니다. 야 불안한데. 아, 글쎄, 여유가 있냐. 이게 너무 타이트한데, 아유, 씨. 되겠죠. 일단. 해보겠습니다. 이게. 끼우긴 끼웠는데, 줄이 타이트한 건지. 이게 또, 스위치가 여기 있죠. 여유가 있을 것 같아요. 일단은 한번 조립을 해보겠습니다. 이게 이제 저절로 가도록 이제 이 테이프를 넣어서 텐싱을 넣어줘야 되죠. 한번 보겠습니다. 작업이 편하게끔 했어. 이 작업이 되고 난 뒤에 분해 세척을 하든 뭘 하든 해야 되기 때문에 초창기에 이거 조립하면 하루 종일 아니면 며칠 걸렸어요. 모르니까. 근데 이제 하도 쪼물락 끊어놔가지고 이제 뭐 한두 시간 안에 다 작업을 끝냅니다. 아니면 뒷골 터져요. 옛날에 이거 다 테이프 쫙 풀리면 손이 다 나가가지고 자 보겠습니다. 맞아 이렇게 되는 거예요. 이게 니튼이 왜 안 되냐면은 이 클러치 스프링이 풀렸어요. 그래서 일단 가운데 잘 가는 거니까
이 정도로 조금 한두 바퀴 들어가고 됐습니다. 만지는 재미가 있습니다. 뒤에 한 오래돼가 바스라졌어요. 이게 오래되니까 경화가 돼가지고 건들면 톡 깨져요. 지금 이 작업을 하는 이유는 지금 타자기 수리가 지금 몇 대 들어와 있어요. 그 분해 세척을 다 해야 되기 때문에 원래는 USB 타자기 조립을 해야 되는데 기판 설계가 잘못돼가지고 다시 주문을 넣고 발주를 넣었어요. 그래서 거기 오는데 한 일주일 이상 걸려요. 그래서 시간이 좀 있어서 분해 세척을 하기 위한 기본 작업으로 이제 하는데, 이게 아까 리턴이 안 됐죠, 그죠? 이렇게 되죠. 리턴이 쫙 가야 되는데 스프링이 빠졌어요, 이게. 그래서 이 스프링이 물어지는 게 있는데, 이 스프링이 뭐냐 하면은 이게 또 세척이 여기 있죠. 여유가 있을 것 같아요. 일단은 한번 조립을 해보겠습니다. 이게 이제 저절로 가도록 이제 이 테이프를 넣어서 텐션을 넣어줘야 되죠. 한번 보겠습니다. 작업이 편하게끔 했어. 이 작업이 되고 난 뒤에 분해 세척을 하든 뭘 하든 해야 되기 때문에, 초창기에 이거 조립하면 하루 종일 아니면 며칠 걸렸어요. 모르니까. 근데 이제 하도 쪼물락 끊어놔가지고 이제 뭐 한두 시간 안에 다 작업을 끝냅니다. 아니면 뒷골 터져요. 옛날에 이거 다 테이프 쫙 풀리면 손이 다 나가가지고. 자, 보겠습니다. 맞아. 이렇게 되는 거예요. 이게 니튼이 왜 안 되냐면은 이 클러치 스프링이 풀렸어요. 그래서 일단 가는 게 잘 가는 거니까 이 정도로 조금 한두 바퀴 들어가고
됐습니다. 만지는 재미가 있습니다. 뒤에 한 오래돼가 바스라졌어요. 이게 오래되니까 경화가 돼가지고 건들면 톡 깨져요. 지금 이 작업을 하는 이유는 지금 타자기 수리가 지금 몇 대 들어와 있어요. 그 분해 세척을 다 해야 되기 때문에 원래는 USB 타자기 조립을 해야 되는데 기판 설계가 잘못돼가지고 다시 주문을 넣고 발주를 넣었어요. 그래서 거기 오는데 한 일주일 이상 걸려요. 그래서 시간이 좀 있어서 분해 세척을 하기 위한 기본 작업으로 이제 이걸 하는데, 이게 아까 리턴이 안 됐죠, 그죠? 이렇게 되죠. 리턴이 쫙 가야 되는데 스프링이 빠졌어요, 이게. 그래서 이 스프링이 물어지는 게 있는데, 이 스프링이 뭐냐 하면은 보자. 통이 어디 갔더라? 요 반달 스프링, 요거 하나 빠지니까 리턴이 안 되는 거예요. 클러치가 안 물려요. 이게 클러치라 그래요. 이 클러치 스프링이거든요. 이걸 잡아줘야 되는데 빠져버렸어요. 그래서 요걸 끝에 딱 물어줘야 됩니다. 이게 자주 빠져요. 이게 자주 빠지는 건 아닌데 간혹 빠지는 경우가 있습니다. 그러니까 일종의 안전장치라고 보면 되죠. 스프링이 나가는 대신에 이제 그걸 이탈나게끔 해서 보호를 하는 거죠. 이 클러치 스프링이 말리면은 일이 커집니다. 다 빼야 돼요. 다 빼가 샤워도 다 빼고 졸업을 해야 되기 때문에, 그렇게 되면 이 클러치만 이탈되도록 하는 장치는 엄청 물을 잘 쓴 거죠. 자, 해볼게요. 자, 분해를 하면 될 것 같습니다.